ป๋นเสียงของตุ๊ลุงทอง แล้วมีแถมหลายสถานีใจ๋กว้าง ถ่ายทอดออกไปแถม หื้อได้ฟังกั๋นทั่วบ้านทั่วเมือง บางคนก็บ่ได้นึ่งข้าวหุงแก๋งหยัง ก็ไปออกก๋ำลัง ออกก๋ำลังไปตวย ฟังไปตวย ขับรถฟังไปตวย นั่งซักผ้าตวยฟังตวย นั่งนึ่งข้าวหุงแก๋งตวยฟังไปตวย มันเป๋นเวลาว่าง จับปอดี ปอดี ปอดี หื้อฟังไปเต๊อะเน่อ บ่ได้ซื้อฟัง มีโอกาสฟัง มันดีกว่าฟังเพลงนะ เพลงกา ละครกา หมู่นี้ อย่างเนี้ย หื้อเกิดราคะ โทสะ โมหะ หื้อเกิดความแค้นขึ้น สู้ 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 เนี่ย เยียะหื้อเฮาสู้กั๋น ประหัตประหารกั๋น เบียดเบียนกั๋น วันนี้จะเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายฟัง กำว่า งัวสันหลังวาก ตี้เปิ้นว่าหื้อกั๋นนะ งัวสันหลังวาก หมายความว่าจังใด งัวตี้มันมีแผลตังหลัง แล้วก็เวลาแมงงนต๋อมใต้ต๋อมเหนือ มันบ่ม่วนใจ๋มันละ มันตึงว่ามาต๋อมหลังมันนะ มันตึงบ่ต๋อมตี้ไหน อันนี้เปิ้นฮ้องว่างัวสันหลังวาก คนตี้มีความผิดและปกปิดความผิดของตั๋วไว้ ปอได้ยินกำใดกำนึ่ง ก็นึกว่าเปิ้นว่าหื้อตั๋วเองหมด กำนี้เปิ้นสร้างมาเปื้อหื้อคนเฮาอย่าไปทำความผิด อย่าไปปกความผิดของตั๋วเองไว้ มันใจ๋บ่ดีอยู่ตลอดเวลา พอแมงงนต๋อมก็ใจ๋บ่ดีละ คนใดมีความผิดอย่างอี้แล้วบ่ม่วนละ ตั้งข้อหาว่าตุ๊ลุงมาวิพากษ์วิจารณ์ มาว่าหื้อตั๋วเก่า ทั้งๆ ตี้เฮาบ่ฮู้จักกั๋น บ่เกยกั๋นสักกำเตื้อ ก็บ่ม่วนใจ๋ละ พอได้ยินวิทยุว่าจาอี้ก็ปิดวิทยุทันที อู้ง่ายๆ นะ เหมือนกับว่าเปิ้นว่าหื้อตั๋วเก่ากู้กำกู้กำ สมมุติง่ายๆ ว่ากิ๋นเหล้าเมายาแล้วมาหาเรื่องกับเมีย ซ้อมเมีย เตะเมีย ดีดเมีย มันบ่มีตี้ลงตี้ไหนไปเยียะหื้อเมีย เมียเจ็บก็เยียะหื้อเปิ้นอยู่ หัวโนปากปืนปากแตกก็เยียะหื้อเปิ้นอยู่ เปิ้นล่นก็ไล่เปิ้นอยู่ เป๋นคนตี้บ่มีมนุษยธรรม ไร้มารยาท ไร้ศีลธรรม ไร้สะปะสะปืน เป๋นคนตี้ก้าขี้ข้าง คนอื่นบ่ไปตี๋ ไปตี๋เมียตั๋วเก่า สมมุติว่าตุ๊ลุงว่าอย่างอี้เนี่ย ถ้ามันทำลงไปแล้วก็มันได้ยินเข้าใส่ มันก็บ่ม่วนละ มันจะตั้งข้อหาว่าตุ๊ลุงว่าหื้อมัน เยียะ ปิดวิทยุเหีย บ่ฟังละ ก็บ่ได้เกิดความฮู้หยังเกิดขึ้น อันนี้สมมุติเอานะ อันนี้เปิ้นว่าหมอนั้นนะ เป๋นงัวสันหลังวาก เอาแถมคนนึ่งจังด่าผัว โดยบ่มีเหตุบ่มีผล คนกิ๋นเหล้ามันใจ๋หิ้นอยู่หั้นแล้ว มันบ่มีสติอยู่หั้นแล้ว ไปด่ามันแถม เมื่อมันบ่กิ๋นเหล้านี่ง่มกกงก พอกิ๋นเหล้ามาแล้ว เหล้านี่เป๋นเหตุหื้อคนขาดสติ แล้วไปด่าไปซ้ำไปเติมแถมเพี้ยเพี้ยเพี้ย มันก็ลงมือละ บ่ฮู้ว่าจะตอบแทนวิธีใดละ จะด่าตอบก็บ่แป๊แม่ญิง แม่ญิงก็ด่าเพี้ยเพี้ยเพี้ย ด่าเอาด่าเอากำเดียวก็ ขัดถ้วยขัดจ๊อนนี่มันขาวสะอาด ขัดคอคนนี่มันปากบึน เขาว่า โดนซ้อมโดนตี๋ละ อันเนี้ยสมมุติว่าตุ๊ลุงว่าจาอี้ ก็ปิดวิทยุเหีย หาว่าตุ๊ลุงว่าหื้อ อันนี้ยกตั๋วอย่างว่า งัวสันหลังวาก มันจะต้องเป๋นอย่างเอี้ย แมงงนต๋อมตี้ไหนตี้เบาฮู้ก็นึกว่าต๋อมหลังมัน ตี้มันมีแผล เปิ้นแป๋งไว้เปื้อหื้อคนนี่เริ่มทำเหีย สิ่งตี้มันบ่มีแผล จะไปหื้อมันปิ้ว ไปหื้อมันแมง เปิ้นว่าตี้ไหนตี้เบาฮู้ ก็เลยเปิ้นว่าหื้อตั๋วเก่า มีสองคนตวยกั๋น เตียวไปตวยกั๋น คนนึ่งต๋ามันโก้ ต๋ามันดำนะ หันแก่นเดียว แก่นนึ่งต๋าดำต๋าโก้ เปิ้นว่าต๋าปูด บ่หัน แก่นนั้นตึงบ่หัน ตวยกั๋นไป ตวยกั๋นไป เปื้อนมันแซวละ มันก็ลืมคิงไป หาไปไหนตวยคิงนี่บ่า มันโก้นะบ่า หาไปไหนตวยคิงนี่โก้นะบ่า คนต๋าโก้ก็ เออ มันแน่แล้วบ่าเปื้อน ไปแถมสักกำนึ่ง กึ๊ดใจ๋ได้ ป้อหื้อหยังบ่า โห คิงด่าหาหยัง คิงว่าหื้อหาต๋าโก้อะ อันเนี้ย งัวสันหลังวาก หื้อจ๋ำไว้เน่อ เออ จะไปเยียะอย่างอั้น มันผิดไปแล้ว เฮาก็ฟังแก้ไขแถมใหม่ ปรับปรุงแถมใหม่ บ่หื้อซ้ำตี้เก่าสองเตื้อสามเตื้อ อันนี้เรียกว่างัวสันหลังหวาก ผ่อเต๊อะ คนตี้เป๋นแก่ก็ดี เป๋นแคว่นก็ดี เป๋นหัวหน้าคนต๋ามบ้านต๋ามจอง ตุ๊เจ้าตุ๊หลวงอยู่ในวัดในวาก็ดี ถ้าทำผิดแล้วปกปิดไว้ ถ้าเปิ้นว่าหยังตุ๊เจ้าต๋นอื่น มันกระทบกระเทือนตั๋วเองตึกตึกตึก ฮู้สึกว่า ว่าเมื่อใดก็บาปเข้าตั๋วเมื่ออั้น เพราะเป๋นคนบ่บริสุทธิ์ผุดผ่อง ขายครัววัดครัววากา ขายพระเจ้านี่กา กิ๋นเหล้ากิ๋นยานี่กา เล่นแม่ย่าแม่ญิงเนี่ย มันใค่หัวตวยเฮาบ่ได้ เพราะว่ามันมีเบื้องหลังของมัน งัวสันหลังหวาก อู้ไปอู้ไป วันนี้ตุ๊ลุงจะได้นำเอาทศพิธราชธรรม มาเล่าหื้อปี้น้องตังหลายฟังแถมกำเน่อ ตี้ได้เล่าว่าเมื่อวันวิสาขปูจา ตางกรมศาสนาก็ดี พระสงฆ์พระเจ้าก็ดี ได้เจิญจาวพุทธทั่วโลก 40 กว่าประเทศ มาผสมจุมนุมกั๋น เปิ้นยกหื้อประเทศไทยเนี่ยเป๋นศูนย์ก๋างของพระพุทธศาสนาแห่งโลก แล้วหนังสือพิมพ์ก็ดี วิทยุก็ดี โทรทัศน์ก็ดี ไปสัมภาษณ์ ชาวพุทธต่างๆ ผู้นำจาวพุทธในประเทศนั้นๆ ถามว่ามาเมืองไทยฮู้สึกเป๋นจาใดพ่อง แตนเปิ้นจะบอกว่า โอ้ มีทะเล มีภูเขา มีตึกรามบ้านช่อง มีคนแต่งตั๋วงาม มีสถานีอย่างต่างๆ เต๋มบ้านเต๋มเมือง เปิ้นบ่ตอบ เพราะว่าของเปิ้นก็มีอยู่แล้ว เปิ้นตอบว่าดีใจ๋ตี้จาวไทยมีโจคดี พระเจ้าแผ่นดินเป๋นผู้นับถือพระพุทธศาสนา แล้วคนไทยนับถือพุทธศาสนาทั่วประเทศนี้ 93 เปอร์เซ็นต์ 7 เปอร์เซ็นต์นั้นเป๋นศาสนาอื่น ศาสนาอื่นคือศาสนาหยัง เฮาก็บ่ต้องเอามาว่าตี้นี่ 7 เปอร์เซ็นต์เต้าอั้นนะ สตางค์ 100 เป๋นจาวพุทธอยู่ 93 บาท แถม 7 บาทนั้นเป๋นศาสนาอื่น มาเปรียบเทียบแล้วก็น้อยเดียว เป๋นบ่ฮู้กี่ตบกี่เต้า ดีใจ๋ตี้จาวพุทธเป๋นคนโจคดีนับถือพระพุทธศาสนา แล้วก็จาวบ้านจาวเมืองก็ได้รับความอุ่นอกอุ่นใจ๋พระเจ้าแผ่นดิน เพราะพระเจ้าแผ่นดินมีศีลมีธรรมโอบอ้อมอารี บ่ข่มเหงเหล่งเต่งแป๊จาวบ้านจาวเมือง ประพฤติอยู่ในทศพิธราชธรรม สถานตี้ต่างๆ วังต่างๆ นั้นรัฐบาลสร้างหื้อ อย่างเจียงใหม่ก็มีภูพิงค์ราชนิเวศน์ เมื่อตุ๊ลุงเป๋นละอ่อนละ เปิ้นสร้างไว้เมินแล้ว เปิ้นมาปะท่าพาดเจียงใหม่ คนเจียงใหม่แต่ก่อนนั้นเป๋นเอกราชแถมตี้นึ่ง ได้รวมกั๋นเป๋นคนไทยรวมตั๋วแล้วก็ถือว่าเป๋นพระเจ้าแผ่นดินของเฮา ไปตางอีสานก็มี ไปตางภาคใต้ก็มี มีกู้ตี้กู้ตาง หื้อเปิ้นไปพักผ่อนหย่อนใจ๋ ภาคกลางก็มี ตี้เปิ้นซึ้งใจ๋ตี้สุดนั้นก็คือพระเจ้าแผ่นดินมีคุณธรรม อย่างอื่นเปิ้นบ่ซึ้งใจ๋ อย่างตี้สองนั้นมีแถมน้อยนึ่งก็คือ ยิ้มสยาม เหลียวไปตางใดมีก้าคนยิ้มแย้มแจ่มใสหมด คนไทย น่าภาคภูมิใจ๋ น่าดีใจ๋ แม้แต่รัฐบาล ผู้บริหารประเทศเป๋นผู้นับถือพระพุทธศาสนาหมด แล้วบางคนยังไปเข้าศาสนาอื่น อันนั้นเป๋นประชาธิปไตย ศาสนาอื่นเปิ้นก็สอนหื้อคนเป๋นคนดี บ่ว่าศาสนาหยัง บ่หื้อฮ้าย บ่หื้อขาดกับกั๋น อะหยังมันก็ดีกู้อย่าง โลกก็สันติภาพ เพราะคุณธรรม บ่ใจ้สันติภาพด้วยระเบิดด้วยปืน คุณธรรมตี้พระเจ้าแผ่นดินปฏิบัติเรียกว่าทศพิธราชธรรม นึ่ง ทานคือก๋านให้ สอง ศีล ก๋านสำรวมกายทวารวจีทวาร สาม ปริจาคะ คือก๋านบริจาค สี่ อาชวะ ความซื่อตรง ห้า มัทวะ ความอ่อนโยน หก ตปะ ความเพียรเผากิเลส เจ็ด อโกธะ ความไม่โกรธ แปด อวิหิงสา ความไม่เบียดเบียน เก้า ขันติ ความอดทน 10 อวิโรธนะ ความไม่ประพฤติผิดจากธรรม 10 ข้อด้วยกั๋น ตุ๊ลุงได้อธิบายมาแล้ว เถิงข้อตี้แปด คืออวิหิงสา เวลามันน้อยได้อธิบายน้อยเดียวแห แต่เมื่อตะวา วันนี้ขอเมตต๋าอธิบายลืม ใผบ่มี บ่ฮู้ บ่เกยได้ยินกำเตื้อ หื้อเอาปากกาจดไว้เหีย จดในสมุดไว้เหีย แสดงว่าตุ๊ลุงมีโอกาสได้หื้อกำฮู้กับปี้น้องตังหลาย ทศพิธราชธรรมตี้พระเจ้าแผ่นดินถืออยู่ อันนี้เป๋นธรรมนะ ศีลเปิ้นก็เคร่งครัด ธรรมเปิ้นก็เคร่งครัด พุทธภาษิตได้ตรัสไว้ตี้นำมาเสนอตะวาว่า อัพยาปัชชังสุขังโลเก ความไม่เบียดเบียนเป๋นสุขในโลก คนเฮาต้องก๋านความสุข แม้แต่มดแต่แมงก็ต้องก๋านความสุข หนูในไก่เป็ดห่าน งัวควายจ๊างม้า ต้องก๋านความสุขเหมือนกั๋นกู้ตั๋วกู้ตั๋ว ฮักจีวิตของตั๋วเอง เพราะฉะนั้น ความสุขตี้เฮาจะพึงได้แถมอันนึ่ง ความบ่เบียดเบียนกั๋น ฝรั่งเปิ้นมาแอ่วบ้านเฮาเมืองเฮา เป๋นบ้านปุ๊ดเมืองปุ๊ด ไปลู่กระเป๋าเปิ้น ไปบุบเปิ้น ไปข่มขืนเปิ้น แล้วลงหนังสือพิมพ์เดือดร้อนกั๋นใคว่บ้านใคว่เมือง ใผอ่านแล้วก็แค้น ใผได้ยินแล้วก็จัง บุคคลคนเนี้ยไปเยียะหื้อเปิ้นเยียะหยัง ต่างบ้านต่างจอง หลงบ้านหลงเมืองมา ตุ๊ลุงได้ยินเปิ้นเล่าหื้อฟัง มีบ้านบ้านนึ่ง วัดก็มี บ้านก็มี อยู่ตี๋นดอย จะมอกต๋ามตี๋นดอยสุเตพเนี่ยก่ะ จะมอกเอาวัดฝายหินนี่ก่ะ อย่างหมู่เนี้ยอยู่ตี๋นดอย วันนั้นเปิ้นตั้งธรรม ตุ๊เจ้าก่ำลังเตสน์ธรรมมาทีอยู่ กำเดียวได้เยิกยักเยิกยักแล้ว ปรากฏว่ามีฟานตั๋วนึ่งมันหลงหมู่ หลงเข้ามาก๋ายหน้าวัดนั่น คนเฒ่าคนแก่ได้ยินเขาใส่ เยิกยักเยิกยัก บ่มีละ เหลือก้าแม่ญิงฟังธรรมมาที ป้อจายปากั๋นไปหมด ละขันไว้หั้นในวัด ปากั๋นไปไล่บุบ ไล่ฟาน กึ๊ดใจ๋ผ่อลอป้อออกแม่ออก ฟานตั๋วเดียวมันหลงหมู่ บ่หันปี้บ่หันน้องอยู่หั้นแล้ว แล้วก็ตุ๊กใจ๋บ่หันหน้าปี้หน้าน้อง ยังบ่ปอจาวบ้านหันไปไล่ฆ่าเปิ้น ฟานตั๋วเดียว คน บ่ว่าตึงบ้านนี่เต๊อะ เกิ่งบ้าน ในวัดแถมต่างหาก บ่ว่าคนเฒ่าคนหนุ่มตี้มาฟังธรรมมาที ปากั๋นไล่ฟาน เอาจ๋นได้กิ๋น ไปจ๋นตี้แจ้งฮั้ว ปากั๋นบุบเปิ้นเอาจ๋นต๋าย โลกจะสันติภาพได้เมื่อใด ถ้าคนเฮาบ่มีธรรมะธัมโม พระเจ้าแผ่นดินเปิ้นตั้งอยู่ในธรรมข้อเนี้ย อวิหิงสา ไม่เบียดเบียนกั๋น มดขึ้นเฮือน เฮาก็แสดงว่ามดเนี่ยเบียดเบียนเฮาแล้ว ตี้ปะเลอะปะเต๋อก็บ่อยู่ มาขึ้นเฮือนเฮา เฮาก็บ่ม่วนแล้ว จัดก๋านแล้ว อัศวินเขาใส่แดดิ้นหมด เพราะฉะนั้นคนเฮาจะไปเบียดเบียนกั๋น จะไปเยียะหยังหื้อกั๋น อาวุธตี้จะเข่นฆ่ากั๋นของคนนี่เกิดมาบ่มีหยังสักอย่างเน่อ มือก็บ่ใจ้ ตี๋นก็บ่ใจ้ ศอกก็บ่ใจ้ ปากก็บ่ใจ้ อาวุธของคนนี่คือมันสมอง ใจ๊มันสมอง ต่อสู้อย่างอื่นดีกว่า เปิ้นหังตึงบ่มีอยู่หั้นแล้ว ไปคะไปแคะหยัง อย่างแม่ออกบางคนเกยโทรศัพท์มาหาตุ๊ลุง โอ้ คนก็ตุ๊กอยู่หั้นแล้ว ปู่จ๋ารย์ซะมาบอกหื้อเปิ้นต๋าย คนตุ๊กต๋ายนะ ตี้จะฮอมจะร่วมกั๋น ปู่จ๋ารย์ซะมาใส่จ๋ำใส่ยอด เปิ้นใส่กั๋นตะอั้นตะอั้นตะอั้นเน่อเอี้ย แล้วคนตุ๊กมันบ่มีสตางค์ตะอั้น แล้วไปเขเปิ้นใส่ อันนี้ก็เลยมีปฏิกิริยา บ่ฮู้จะมาปรึกษาใผ ก็โทรศัพท์มาหาตุ๊ลุง อันใดตี้เป๋นหนตางจะเบียดเบียนกั๋น พยายามหลีกเลี่ยง บ่เบียดเบียนใผ เบียดเบียนนี่มันหนีบกั๋นนะ ข่มเหงเต็งแป๊กั๋น เอาจ๋นได้จ๋นเป๋น บางคนก็ชำระหนี้ด้วยอาวุธ เจ้าของเงินมาบีบเข้า บีบเข้า บีบเข้า บ่ฮู้จะออกตางใดแล้ว มืดแปดด้าน จ๋ำเป๋นได้ฆ่าเจ้าหนี้ก็มี เจ้าหนี้ก็ตั๋วก็มีเงินมีทองอยู่หั้นแล้ว มันก็ตึงตุ๊กข์อยู่หั้นแล้ว ถ้าอยู่ต๋ามธรรม ตุ๊ลุงเกยได้ยินหลายคนว่า เออ เฮาถือว่าจาติแล้วน่ะ เฮาได้เป๋นหนี้มัน ต่างคนต่างอยู่เหียมันก็ม่วนไปละ บ่ต้องเจ็บต้องแสบหยังอะ เป๋นตี้เป๋นตางก็เหมือนกั๋น เปิ้นบ่มีตี้อยู่อยู่หั้นแล้ว หาตางจะไล่ ถ้าไล่แล้วมีตี้อยู่หื้อเปิ้นอีกอะ ก็ควรจะไล่หื้อไปอยู่หั้นอยู่นี่เน่อ จะต้องก๋านตี้นี่แล้ว เปิ้นจะไปอยู่ตี้ไหน มันบ่ใจ้เหมือนกับเป็ดกับไก่ เหมือนกับนกกับหนู บินต้นไม้ใดก็ได้ เบียดเบียนกั๋น ทำหื้อแค้นอกแค้นใจ๋ หาตางออกบ่ได้ เบียดเบียนจะเอาตี้เอาตาง เกยได้ยินวิทยุลง หนังสือพิมพ์ลง คนจ๋นเนี่ยมีตี้อยู่ตางใน แล้วก็คนรวยมีตี้อยู่ตางนอก มีฮั้วอยู่ ลอดไปลอดมาได้ มีกองอยู่ ปรากฏว่าคนรวยนะ ใค่ได้ตี้ของคนจ๋น ขอซื้อ เปิ้นก็ว่า โอ้ ตี้มีตี้เดียวเนี่ยป้อนา ถ้าขายเหียลูกเต้าใค่จะสืบไปหยัง บ่ขายเต๊อะน้อ ใค่จะเอาไว้เยียะกิ๋นเนี่ย เป๋นปี๋เป๋นปี๋เนี่ย จะเอาจ๋นได้จ๋นเป๋น แถมวัน คนจ๋นน่ะจะเข้าสวนตั๋วเก่าเข้าบ่ได้เหียแล้ว เปิ้นเอาฮั้ว แป๋งฮั้วมาปิดฮั้วหื้อเข้าบ่ได้ เปื้อจะบีบหื้อคนตุ๊กข์น่ะขายตี้หื้อได้ถูกแถมน้อย คนตุ๊กข์ก็เก็บความแค้นไว้หั้นในใจ๋หั้น แถมวันมันมืดแปดด้าน บ่ฮู้จะใด ป้อนายมาสวนก็เลยฝนมีดเดี๋ยวดีๆ เอาเหน็บตังหลัง บ่หื้อป้อนายหัน ฝนมุยก็บ่ใจ้มีด ป้อนายหันก็นึกว่ามันจะมาอ่อนแล้ว มันจะมาขายตี้มันแล้ว ก็เตียวไปหา ถอดมุยฟันจ๋นนับ จ๋นหมอบ่ฮับโล หยิบบ่ได้โล ต๋ายกับมุยเหียแต๊ๆ เจ้าของบ้าน เพราะเบียดเบียนคนอื่น ป๋าใหญ่กิ๋นป๋าน้อย วันนั้นไปห้วยตึงเฒ่า ป๋าชะโด ป๋าหยังก็มีตั๋วใหญ่ๆ โอ้ นักแต๊นักว่า ตี้หั้นนี่เปิ้นบ่หื้อตกเบ็ด เพราะว่าถ้าใผไปก็ไปซื้ออาหารโปยหื้อป๋าตี้เปิ้นเลี้ยง เถิงโอกาสต๋ายมันจะไปต๋ายคนเดียวมันแถมตี้ ถามมันบ่เกิดกั๋นนี่ เกิด หลวงพ่อเกิด แต่มันใหญ่โตไม่ได้ละ ป๋าใหญ่กิ๋นหมด ป๋าใหญ่กิ๋นป๋าน้อย กิ๋นตี้บ่ตกบ่เสี้ยง บ่หื้อเปิ้นได้งอกได้เงย ตี้สุดมาก็เลย ป้อนายคนนั้นต๋ายกับมุยของคน นี่ลงหนังสือพิมพ์นะ บ่ใจ้นิทาน เรื่องจริง ไปเบียดเบียนกั๋น มันหาตางออกบ่ได้ มืดแปดด้านแล้ว เออ ถ้าเฮาถือว่า เอ้า จาติแล้วเฮาเป๋นหนี้มัน จาตินี้มันมาตวยเอาเฮา แต่อี้มันสบายใจ๋อะ บัวก็บ่จ๊ำ น้ำก็บ่ขุ่น เงินเฮาก็ยังมีอยู่ ตุ๊ลุงก็อย่างเอี้ยลู ตึงวันนี้นะ มีก่ะ คนมายืมสตางค์ 3 วันแต่อันนะ เตื้อก็เดือนนะ วันตี้นั้นน่ะจะมาหื้อนะ เดือนหน้าเนี่ย ฮับเงินเดือนจะมาหื้อ หายตึงเงิน หายตึงทอง แขกมันกั๋วลูก คนไทยเฮาเนี่ย คนไทยมันกั๋ว แขกมันกั๋วคนไทยอะ มันมานั่งอู้ส่องหน้า อีนี้คนไทยใช้ไม่ได้ อีโล มันบ่ใจ้ว่าเสี้ยงตึงประเทศนะ เป๋นบางคนตี้บ่ฟังธรรม บ่ปฏิบัติธรรมจะได้ ถามว่าเป๋นจะใด ใจ๊บ่ได้อาบัง อีนี้ 10 บาทเอาไป อีนี้ 10 บาทคืนมา อีนี้ 20 บาทไป อีนี้ 20 บาทเอาคืนมา อีนี้ 50 บาทเอาไป อีนี้ 50 บาทคืนมา อีนี้ 100 บาทเอาไป อีนี้ 100 บาทเอามา หมายความว่ายืม 10 ใซ้ 10 ยืม 20 ใซ้ 20 ยืม 50 ใซ้ 50 ยืม 100 ใซ้ 100 และยังแถม อีนี้ 500 ไป อีนี้ 500 บาทไม่มา 500 บาทไปแล้ว 500 บาทบ่มาละ ว่าบ่คืนละ เมื่อน้อยๆ นี่ซ่ายก่ะ นักเข้านักเข้าบ่ซ่ายละ มีป้อออกของตุ๊ลุงคน โอ้ หมดเนื้อหมดตั๋ว ไปวางใจ๋หื้อคนต่างประเทศ อยู่ตางแม่สอดเนี่ย มาอู้หื้อฟัง ลงทุนซื้อทองในต่างประเทศ ได้สัก 10 วัน เอาเงินมาคืนละ ตึงซื้อทองต่างประเทศมาขายเมืองไทย ได้ก๋ำไรอะ 100 ได้ 20 บาทก่อน ถ้า 200 ก็ได้ 40 บาท ถ้า 300 ก็ได้ 60 บาท ถ้า 1,000 ก็ได้ 100 ลงทุนไปปัน บ่กี่วันเอาเงินคืนหื้อ 1,100 1,100 แต่ก่อนนี่มันนักโล ป้อออกของตุ๊ลุงนี่ก็เลยเอาเปาะแถมอะ เอาเอ็ดนั้นเปาะแถม แล้วก็เอาไปเปาะแถม เป๋น 1,500 เอามาคืนแถม มันเข้าแผวหมื่นปู้นน่ะ เงินหมื่นแต่ก่อนมันเปรียบเป๋นล้านบ่าเดี่ยวนี่ แผวหมื่นปู้นแล้วเอาไปเปาะเป๋นทุน โอ้ หายแซ็บ บ่มากำแล้ว ตะฮอดบ่าเดี่ยวเลยเป๋นคนก๊าโลมไปหา เบียดเบียนกั๋นเนาะ จุล่ายกั๋น อีนี่ 10 บาทไป 10 บาทมา 20 บาทไป 20 มา 50 บาทไป 50 มา 100 บาทไป 100 บาทมา อีนี่ 500 บาทไป อีนี่ 500 บาทไม่มา เอาบังเดือดร้อน อันเนี้ยเบียดเบียนกั๋น ไก่มันบ่ฮู้เรื่องฮู้ราว มันเซาะหากิ๋นนั่นนะ มันบ่เอาถง บ่เอาหม้อเอาหยังไปตวย ล้ำเหลือไปในเขตบ่ดายก็บ่ได้ บุบของเปิ้น ฆ่าของเปิ้น ไล่ของเปิ้น ใค่เกินนำไป คนเฮามันเบียดเบียนกั๋น ผ่อฐานะของตั๋วอย่างใด ฐานะของคนอื่นอย่างใด ก็ควรจะอนุโลมกั๋น ฝากฝีฝากไข้ไว้กับกั๋น เอาแล้ว ป้อออกแม่ออก ปี้น้องตังหลาย คนเฒ่าคนแก่ ออกก๋ำลังวังชา หื้อยืดแข้งยืดขา ยืดเส้นยืดสายเหียพ่อง ขอหื้อสุขภาพตางก๋ายได้ดี ฟังตวย เพราะปัญหานี่นะ บางอย่างก็ถามกระทบกระเทือนคนอื่น เป๋นเรื่องส่วนตั๋ว ตุ๊ลุงบ่ตอบเน่อ อู้หื้อฟังเหียก่อน เพราะว่ารายก๋านนี้เป๋นก๋านรายสร้างสรรค์ บ่ใจ้รายก๋านตี้จะทำลายกั๋น เป๋นก๋านสร้างสรรค์ หื้อมันดีมันงามขึ้น อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนเน่อ ยกมือไหว้เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย